เกิดอีหยังขึ้น ยังบ่ถึง 3 ปี น้องฮักแพงได้มีการฮับงานนอกมาแล้วหลายงาน จนกลายเป็นศิลปินเดี่ยว ดังที่องค์กรตั้งใจเอาไว้อยากให้มีแบบนี้ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คน มาพบมาพ้อกับเจบ่าวลาวในเช้ามื้อนี้ มีเรื่องราวข้อมูลข่าวสารเกี่ยวกับศิลปิน ก็คือทางฟากฝั่งของสาวน้อยลำเพลินโชว์เนาะ มาบอกมากล่าวมาเล่าถึงเรื่องราวในอนาคตและความคืบหน้าของการฮับงอกฮับงานของน้องฮักแพงนั่นเอง มาสังเกตเบิ่งว่าปิดฤดูกาลไปแล้ว แต่การเคลื่อนไหวของน้องฮักแพงก็มีข่าวดีมาตลอด บ่ว่าจะเป็นการฮับงานคู่ระหว่างฮักแพงกับมานะ บ่ว่าจะเป็นการออกงานของน้องฮักแพงและกลุ่มแก๊งของมดคันไฟ กลุ่มแก๊งนี้ในที่สุดก็เป็นกลุ่มแก๊งที่สังคมได้จับตาเบิ่ง จับตามอง และจ้องที่จะเชิญเข้าไป ให้ฮ้องรำทำเพลงให้เขาเจ้าได้ฟังในงานต่างๆ และครั้งนี้ก็มีข่าวดีเช่นเดียวกัน น้องฮักแพงเนาะ ถูกจ้างให้ไปเล่นคอนเสิร์ตอยู่ที่มหาวิทยาลัยขอนแก่นในวันที่ 5 เดือนหน้านี้ วันที่ 5 กรกฎ แต่ว่าทางภาษาไทยเขาอ่านว่าจั่งใด ที่ 5 กรกฎาคม หรือว่าจั่งใด ท่านผู้ชม คันอ่านผิดก็ต้องขออภัยเด้อ ในเมื่อเห็นแบบนี้แล้ว เจบ่าวลาวก็เลยคิดย้อนเข้าไป ตอนมันมีประเด็นดราม่ากัน ในช่วงต้นๆ ที่น้องฮักแพงก้าวเข้ามาอยู่วงสาวน้อย และกำลังจะย้ายมาอยู่ หรือว่าย้ายมาอยู่วงสาวน้อยสอง ทางวงหนึ่งบอสโจก็ตั้งเป้าให้ว่าภายใน 3 ปีนี้ อุ๋งอิ๋งต้องกลายเป็นสินค้าตัวหนึ่งแหละเนาะ อยากให้เป็นคือลำไย ไหทองคำ อยากให้เป็นคือแอน อรดี อยากให้เป็นคือเอื้อยเวียงนฤมล สามารถแยกตัวออกจากวงใหญ่แล้วไปเป็นแบรนด์อีกแบรนด์หนึ่ง สามารถไปหากินทางนอกได้ แต่บ่หมายความว่าจะให้อุ๋งอิ๋งไปหากินแล้วเอาเงินเข้าถุงตนเอง ก็ยังอยู่ใต้อาณาขา อยู่ใต้กำมือของบอสโจคือเก่า บอสโจเป็นผู้ฮับงาน หักเปอร์เซ็นต์ แล้วก็ให้ศิลปิน เฮ็ดแบบนี้ทางวงหมอลำ ทางค่ายก็จะมีรายรับเพิ่มขึ้นหลายช่องทางนั่นเอง อันนี้คือเป้าหมายแรก ตอนนั้นด้วยความว่าอุ๋งอิ๋งดังเปรี้ยงปัง บอสโจก็เลยตั้งเป้าให้แนวนั้น หลังจากที่น้องฮักแพงย้ายมาอยู่วงสอง ทางหุ้นส่วนของบอสโจก็คือเฮียหน่อยก็ได้มองเบิ่งการไกล ว่าวงสองของวงเฮาก็ควรจะมี คือวงหนึ่งคืออุ๋งอิ๋ง ก็เลยตั้งเป้าให้คือฮักแพงนี่ซะ อนาคตก็อยากให้ฮักแพงเป็นแบบคืออุ๋งอิ๋ง แต่บ่ได้เป็นแบบคืออุ๋งอิ๋งปัจจุบันนี้ได้ อยากให้ฮักแพงเป็นคืออุ๋งอิ๋ง ว่าอีก 3 ปีข้างหน้า อยากให้ไปเป็นศิลปินเดี่ยวฮับงานต่างๆ หลังจากที่เฮียหน่อยว่าแนวนี้มา มันก็มีประเด็นเกิดขึ้นต่างๆ นานา FC ทั้งสองฝั่งสองฝ่ายถล่มกันแนวนั้นแนวนี้นะ ว่าฮักแพงบ่เหมาะสม ฮักแพงบ่สมควรที่จะเป็นแนวนั้นเทื่อ เพราะว่าฮักแพงยังบ่มีเพลงเป็นของตนเอง ฮักแพงยังบ่มีชื่อเสียงโด่งดังคืออุ๋งอิ๋งเทื่อ ว่าซั่นเด้ แต่เอาละ อันนั้นคือประเด็นดราม่าเก่า คือเจบ่าวลาวท้าวความเนาะ เว้าความเก่าความหลังขึ้นมา บ่แม่นว่าจะยกมาเอามาเป็นประเด็นดราม่าให้มันทะเลาะวิวาทกัน คือยกประเด็นความจริงเอามาเล่าคืนใหม่ เพราะหยัง เพราะสิ่งที่ทุกคนกำลังดูหมิ่นดูถูกในอดีตที่ผ่านมาน่ะ ที่พากันดูหมิ่นดูถูก บอกว่ายังบ่ทันมีเพลงเป็นของตนเอง บอกว่ายังบ่ทันโด่งทันดัง คือเอื้อยอุ๋งอิ๋งตอนนั้นเทื่อ ในที่สุดผู้ที่จะประสบผลสำเร็จ และกำลังจะกลายเป็นรูปแบบศิลปินเดี่ยว สัมผัสว่าเป็นฮักแพง วรัญญาพร แต่คนที่เว้านี่ยอมรับว่าคนที่เว้าบ่แม่นอุ๋งอิ๋ง เพชรบ้านแพง บ่แม่นอุ๋งอิ๋งเป็นคนที่เว้า คือ FC อุ๋งอิ๋งบางคนบางท่าน แต่ว่าบ่แม่น FC ปัจจุบันนี่เด้ เป็น FC ปลอม FC หลอก ที่คอยสร้างความปั่นป่วน ที่คอยสร้างประเด็นดราม่าเนาะ บ่แม่น FC อุ๋งอิ๋งปัจจุบันนี้ FC ดังกล่าวนั้นเป็น FC ที่บ่ดี ที่บอสโจไล่หนีไปแล้ว คือทุกมื้อนี้น้องฮักแพงนี่งานเข้ารัวๆ แต่บ่ได้เข้าในฐานะวงใหญ่ แต่เข้ามาในฐานะรายการ แต่เข้ามาในฐานะฮักแพงแบรนด์ มุดคันไฟแบรนด์ เป็นแบรนด์ เป็นกลุ่มที่น้องฮักแพงจัดตั้งขึ้นมากับมือ และบริหารกับมือ บ่ถึง 3 ปีน้องฮักแพงสามารถเฮ็ดได้จั่งใด เพราะคำดูหมิ่น เพราะคำดูถูก อันนี้แหละเจบ่าวลาวจึงว่านะ การที่มีดราม่าบ่แม่นว่ามันบ่มีผลดีต่อศิลปิน ยิ่งมีความดราม่ายิ่งเฮ็ดให้ศิลปิน เขาเอิ้นว่ายิ่งเฮ็ดให้ศิลปิน มีความคับแค้นแน่นใจ แล้วคิดอยากเอาชนะประเด็นดราม่าตัวนั้น ยิ่งมีความดราม่ายิ่งเฮ็ดให้ศิลปินมีความแข็งแกร่ง เก็บมาใส่ใจ มึงจำไว้ มื้อหนึ่งกูต้องประสบผลสำเร็จ เห็นบ่ล่ะ คันถ้ากรณีว่าบ่มีประเด็นดราม่า ศิลปินฮ้องเพลงส่ำกำกา แล้วพากันยกยอปอปั้น โอ้ย ฮ้องเพลงม่วนอีหล่าคือดังแฮงแท้ สรุปแล้ว ศิลปินน่ะ โอ้ กูเฮ็ดเพียงแต่กำกา กูก็มีค่าในสายตาของมหาชน สรุปแล้วก็บ่มีความตั้งใจที่จะฝึกฝนหล่อหลอมตนเองได้ บ่ฝึกฝนหล่อหลอม กูก็ฮ้องส่ำกำกานั่นแหละ กูสิเฮ็ดแนวใดเขาก็ย่อมก็ยอกูเด้ เฮ็ดแบบลับเอาหูไปนาเอาตาไปไฮ่ คนก็ย่อมก็ยอกู เอามาลัยมาให้กูเป็นล้าน เป็นแสนเป็นล้าน กูก็บ่จำเป็นต้องไปฝึกฝนหล่อหลอมตนเองดอก บ่จำเป็นต้องไปสร้างแบรนด์ให้ตัวเองดอก เห็นบ่ล่ะ บาดสรุปแล้ว นานไปดนไป บาด FC เบื่อได้ แนวใดก็เฮ็ดแต่แบบเก่าจำเจ เบื่อแบบเก่า FC ห่างหายไปแล้ว บาดผลสุดท้าย ตนเองก็ยืนด้วยแข้งด้วยขาของตนเองบ่ได้แม่นบ่ล่ะ เพราะว่าเพิ่งพาอาศัยคนอื่นจับมือดึงขึ้น เพิ่งพาอาศัย FC แฟนคลับที่มายกยอปอปั้นเกินหน้าเกินตา จนเฮ็ดให้โตเลิงใจได้ใจ สรุปแล้วบ่มีความสามารถในโตเลย แบบคนอื่นพาเฮ็ดพาทำซื่อๆ ถ้าเป็นแบบนั้นนะ มันจะบ่เป็นผลดีต่อศิลปิน แต่น้องฮักแพงบ่เป็นแบบนั้น ชีวิตของน้องฮักแพงคือเจอแต่ดราม่า บ่ค่อยเจอที่แบบคนมายกยอปอปั้นเกินหน้าเกินตา มี แต่ว่าบ่แม่น FC ของฮักแพง เป็น FC หลอก FC ปลอม ในที่สุดสิ่งเหล่านั้นก็หล่อหลอมให้น้องฮักแพงแข็งแกร่ง จึงมีใจอยากเอาชนะดราม่า อยากเอาชนะคนที่มาดูหมิ่นดูถูก ตั้งใจ ร่ำเรียน ตั้งใจฝึกฝนหล่อหลอม จึงสร้างแบรนด์มดคันไฟแบรนด์นี้ขึ้นมา ในที่สุดก็ฮับงานแล้ว จะกลายเป็นคนแรกขององค์กรของสาวน้อยเพชรบ้านแพงหรือบ่ จะสามารถฮับงานเดี่ยวเป็นศิลปินเดี่ยวให้ได้ ต้องเบิ่งอนาคตอันมอๆ นี้ คลิปนี้เอามาฝากเอามาต้อนกันเพียงส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แหน่ เพื่อจะบ่พลาดในคลิปต่อไป ถ้าใผคิดว่าคลิปนี้การฮับงานของน้องฮักแพงครั้งนี้ จะเป็นศิลปินเดี่ยว หรือบ่ได้เป็นศิลปินเดี่ยวในอนาคตอันใกล้นี้ ก็พากันคอมเมนต์มากอบส่วน และเป็นบทเรียนนำเจบ่าวลาวได้ สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี